있는데 왜 헤어는 안 피고 계시나요? 네, 안성 팬분들 한번 플레이 한번 들어보실까요? 좋습니다. 자, 김용필 말고 안성 해주시고요. 계속해서 열기를 이어갈 분은 가수 안성훈 님입니다. 네, 미스터 트롯 진을 오른 아주 멋진 분이시죠. 시원한 고음의 소유자시고요. 6시 대고향의 아들, 극세사 트롯, 울엄마 전문가, 가수 안성훈 씨를 소개합니다. 여러분, 박수 부탁드립니다. 봄트는 동해바다 새송을 깔고 저바다에 앞길을 돌려라 다같이 에헤이야 좋다 에헤이야 좋구나 너랑 나랑 마음을 맞추며 자 문경이 좋다 문경이 좋다 시기도 좋구나 어우러져 살아야 한다 영원히 한동안 나아가는 세상에 역시 네가 던져버리게 좋다 장구를 울려라 북을 울려라 지긴 백가리를 울려라 청바다 가슴속에 서름을 털고 신명나게 놀아나보자 다같이 문경이 좋다 문경이 좋구나 너랑 나랑 마음을 맞추며 자 문경사가 좋다 문경사가 좋다 알씨구 좋구나 어우러져 살아야 한다 영원히 한동안 나아가는 세상에 역시 네가 던져버리게 전경세계에 던져버리게 좋다 고맙습니다. 정식으로 공손하게 인사 올리겠습니다. 오늘 딱 문경의 안성만 중안성훈입니다. 반갑습니다. 반갑습니다. 아니 이쪽까지 다 계시네요. 네 반갑습니다. 반갑습니다. 저 뒤쪽도 반갑습니다. 그리고 앞쪽 분들 반갑습니다. 네. 오늘부터 이제 축제가 시작되고 10월 26일까지 쭉 진행이 되는데 즐길 준비 되셨습니까? 네, 오늘 출연 가수분들도 엄청나죠? 네, 문경에 오셨으니까 오늘 좋은 기운 그리고 좋은 사과 많이 받아가시고 사가시고 또 가수들 공연 보시면서 주인공은 여러분이니까 노래로 또 많이 힐링하고 가세요. 감사합니다. 일단 시장님께서 계셔가지고 우리 신형국 시장님께서 앞에 계셔가지고요. 네, 이렇게 초대해 주셔가지고
성훈이가 성훈이 만극합니다. 감사합니다. 네, 날씨가 이제 가을이 왔고 너무 좋잖아요. 비도 딱 그쳤죠? 그래가지고 제 노래 중에 분위기 좀 좋은 노래가 있어가지고 엄마꽃이라는 노래 한 곡 들고 왔거든요. 네, 같이 불러주시겠습니까? 그럼 엄마꽃 선물해드리겠습니다. 이렇게 해볼까요? 오래된 사진 속에 어여쁜 당신의 얼굴 청춘에 달콤했던 꿈들은 모두 과거로만 남아버렸나. 아들 딸을 키우시느라 버려야만 했던 것들 후회한 적 없으시다는 나밖에 모를 사람. 꽃이 피었네 꽃이 피었네 우리 엄마 젊었을 적에 눈물이 나요 눈물이 나요 나 때문에 변한 것 같아. 그래도 온 세상 제일 예쁜 엄마 엄마 우리 엄마 못난 자식 걱정하느라 뭉그러져 버린 가슴 엄마라는 이름만으로 지낼 수 없는 사람. 꽃이 피었네 꽃이 피었네 우리 엄마 젊었을 적에 눈물이 나요 눈물이 나요 나 때문에 변한 것 같아. 그래도 온 세상 제일 예쁜 엄마 엄마 우리 엄마 미안해요 우리 문 열고 고맙습니다. 네, 오늘 날도 좋고 많은 분들이 오셔가지고 이 노래를 꼭 준비하고 싶었는데 괜찮으셨습니까? 네, 아니 오늘 왜 이렇게 활기차셔요? 오늘 와서 사과 드신 분? 아우 다 드셨네. 네, 그 제가 올해 요거 안 알려드리는 건데 올해 37이거든요.
굉장히 동안이죠? 오늘 딱 말씀드립니다. 비결은 문경 가몽사가요. 그리고 제가 오늘 절대 뭐 시장님하고 우리 내빈분들 계셔서 말씀드리는 게 아니고 우리 또 문경 시민분들 계셔서 말씀드리는 거 아니에요? 그 문경 온다고 옷을 하나 빼입었거든요. 자 보셔요. 요게 약간 동대문 같지만 나름 백화점 거라 내년에 못 오면 적자입니다. 왜냐? 이것도 또 금이거든, 금. 네, 문경 온다고 맞췄거든요. 그래서 절대 홍보대사 되고 싶은 거 아닙니다. 시장님. 자신은 있어요. 여기까지입니다. 감사합니다. 네, 실물이 낫죠? 우리 오늘 제가 또 사랑하는 태진이 형이랑 유진 씨랑 그리고 용빈 씨 오잖아요? 실물이 다들 깜짝 놀라셔. 근데 우리 공통점이 가몽사가요. 어디 가서 말씀하지 마셔요. 제가 이제 메들리 한 곡이 남았는데 이 노래 끝나고 이제 가야 되거든요. 네, 거봐 아쉽잖아. 아쉬우면 뭐 해야 돼요? 근데 오늘은 앵콜이 아니라 이걸로 갑시다. 문경, 문경, 문경. 이렇게 해주실 수 있죠? 왜냐면 나 홍보대사 해야 되거든. 그러면 메들리 들려드릴 때 잠깐 제가 실물 보여드리러 내려갈 건데 절대 이렇게 일어서시거나 저 한번 만져보려고 이렇게 막 만지면 안 돼. 왠지 아셔요? 만지면 나도 만져. 만지면 안 돼요. 그대로 계셔야 제가 이제 왔다 갔다 하면서 인사도 드리고 문경에 왔는데 문경 시민분들하고 우리 관광객분들하고 인사드려야 되니까 그대로 계셔야 돼요. 일단 마지막 곡인 척 메들리 들려드리겠습니다. 고맙습니다. Let's go! 자, 보영 같은 친구 보겠습니다. 박수! 자, 같이 가세! 같이 가세! 보영 같은 친구야. 아침에 눈을 뜨면 제일 먼저 생각나 어디죠? 문경은 좋은 친구야. 피 한 방울 섞이지 않는 우리 두 사람 정신 인연인 거야. 자신보다 문경이 좋고 돈보다 사과가 좋아. 문경과 나 고향 같은 친구야.
있어요 내가 좋아하는 늦어도 싶은 대로 어디로 문경으로 달려와요 꿈을 내지 말고 기대 내지 말고 옆길로 서지도 마 여자는 꽃이라니까 고자두지 말아요 가슴에 영원히 지지 않는 꽃이 되고 싶은데요 여자는 꽃이라니까 고자두지 가슴에 영원히 지지 않는 꽃이 되고 싶은 대로 꽃이 되고 싶은 대로 박자가 안 맞아요. 셋, 넷. 고맙습니다. 여러분들께서 문경 홍보대사로 뽑아주셔가지고 고맙습니다. 아이고 너무 뛰어댕겨가지고 물 한 모금 해도 되겠습니까? 고맙습니다. 셋, 넷. 네, 제가 오늘 문경 온다고 같이 모신 분들이 있어요. 제가 늘 이렇게 떠받들고 모시는 저의 백설 공주들인데 저의 공주들 훈이엔이 오셨습니다. 고맙습니다. 혹시 오늘 문경에서 안성우님 팬카페 가입하신 분 있어요? 새로 가입하신 분? 네. 안 하셨어 아직? 하신 분들? 아 오늘 하셨어요. 저희가 가입할 때는 비용이 없는데 탈퇴할 때는 사과 2,000박스 탈퇴비가 사과 2,000박스 문경 걸로 그 말인즉슨 탈퇴가 안 됩니다. 저 안성은 문경시 팬클럽으로 활동해 주세요. 고맙습니다. 아 너무 뛰어댕겼더니 실물이 낫죠? 왜냐면 이상하게 TV에 보면 아 이거는 용빈 씨도 약간 비슷해. 키가 작게 나오고 저는 그리고 약간 입이 튀어나와 보여요. 근데 실제로 보잖아요? 입이 안 튀어나왔잖아요. 예쁘죠? 고맙습니다. 그러면 진짜 물 한 모금 하고 이제 마지막 곡 들려드리고 뒤에 또 멋진 무대들 많이 남았고 축제가 10월 26일까지니까 계속 즐겨주시고 지인의 4동 8촌까지 많이 소문내주시고 또 내가 누구한테 잘못했다 사과할 일 있잖아요. 문경 와서 해야 돼. 문경 사과 주면서 아시겠죠? 고맙습니다. 지금까지 네, 장래희망 문경 홍보대사 안성훈이었습니다. 고맙습니다. 렛츠고! 건강하십시오. 자, 아실만한 곡으로 물론 메들리 들려드리겠습니다. 아? 첫 번째는 오직 하나뿐인 문경. 자, 그리움 누워서 가지마 나 홀로 있으면 괴로운데 그대의 얼굴을 바라보고 정다운 얘기를 나눌래 어디서 뭐든지 할 수는 없지만 사랑은 이렇게 달콤한 걸 아쉬운 누워서 가지는 마 남겨진 시간이 너무 많아 내 인생 모두가 바다를 이 느낌 우리는 영원해 어디서 뭐든지
모르는 채 이별도 모르는 채 숨으로 서로를 느끼면서 영원토록 향기로 우리의 사랑이여 시간 추억의 그림자가 너무 많아 그리워져요 저었던 우리 사랑이 내 사랑 그대여 다시 한번 사랑해요 아름다워요 서럽던 사랑이 자 마지막 모나리 들어보겠습니다 마지막으로 세워주세요 내 모든 걸 다 주어도 그 마음을 잡을 수는 없는 걸까 미소가 없고 그대 원하는 안타까운 시선으로 바라보며 돌아서야 하는 걸까 눈물이 나고 그대 원하는 추억만을 간직한 채 떠나기는 너무 아쉬워 끊임없이 속삭이며 그대 곁에 머물기만 그토록 아쉬워 정말 그대는 나의 사랑을 받아줄 수가 없나 나의 모나리자 이런 표정은 싫어 정말 그대는 나의 사랑을 받아줄 수가 없나 나의 모나리자 나를 슬프게 하네 그대는 나의 사랑을 받아줄 수가 없나 나의 모나리자 이런 표정은 싫어 정말 그때는 나의 사랑을 받아줄 수가 없나 나의 모나리자 나를 슬프게 하네 모나리자 고맙습니다 네, 가수 안상훈 씨 무대